con chân đã ôn hồn sai khi lâu không về ta dẫn ôn như trai cặp bông không nghiêng mề bông nữ thi ninh con lại nhớ ngàn mai nhớ từng tim những kẻ trắp ta ôn như có mai nhận mây I'm not afraid.
ាយក្រៅនឹងឆាកជីវិតរបស់ខ្ញុំទេតែរឿងតែមួយគត់ដែលខ្ញុំស្ដាយក្រៅគឺចង់ឆ្លៀតការស្វែងបងចំពោះខ្ញុំបងដល់ពេលដែលត្រូវបំភ្លេចខ្ញុំហើយសុំទៅព្រោះក្នុងជីវិតថ្មីបានល្អទេបងនឹកអូនខ្លាំងណាស់
ខ្ញុំចង់សម្រាក